ก๋านใจ๋ดี ผู้เปี่ยมล้นไปด้วยเมตตาธรรม ตี้ได้หื้อต๋นตั๋วอาตมาภาพ พระครูไพศาลโสตกร เจ้าอาวาสวัดทุ่งปากเกร็ด ตำบลหนองหาน อำเภอสันทราย จังหวัดเจียงใหม่ ออกรายก๋านเป๋นประจ๋ำ ตุ๊กวันพัดและวันศุกร์ แต่ตะวานี้บ่ได้ออก อาทิตย์ก่อนก็บ่ได้ออก เพราะว่ามีภารกิจตี้ได้กระทำ บ่สามารถตี้จะออกรายก๋านได้ วันนี้เฮาก็มาอยู่กับกั๋นใน 104.5 สถานีวิทยุแห่งนี้ เพื่อหื้อโยมป้อโยมแม่ท่านผู้ฟังตลอดจ๋นเถิงคลื่นธรรมะสีขาวชาวประชาตี้ได้เกาะลิงก์และส่งสัญญาณไปในเครือข่าย โดยท่านพระครูอภิวัฒน์ วัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ ได้เป๋นประธานในคลื่นสีขาว ศรัทธาญาติโยม วันนี้ก็ถือว่าเป๋นวันภาวนา เป๋นวันอธิษฐาน ตี้เข้าพรรษาของพระสงฆ์องค์ข้าเจ้า ตลอดจ๋นเถิงลูกพระลูกเณรในแต่ละวัด บางวัดก็ได้ทำพิธีต๋อนเจ๊า บางวัดก็ทำพิธีต๋อนเย็น ทางวัดทุ่งปากเกร็ดนี่ก็คือหลังจัดรายก๋านเสร็จเรียบร้อย ก็จะได้ทำพิธีในก๋านตี้โยงขันห้าก่อธาตุ ทำวัตรสวดมนต์ แล้วก็อธิษฐานเข้าพรรษา กำว่าอธิษฐานเข้าพรรษานั้น เพื่อหื้อเกิดแห่งความศักดิ์สิทธิ์ เพื่อประพฤติปฏิบัติต๋ามหลักธรรมพระวินัย ตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้ทรงบัญญัติไว้ว่า ในช่วงฤดูกาล ฤดูฝน 3 เดือนนี้ห้าม ถ้าบ่มีธุระจ๋ำเป๋น แต่ว่าห้ามไปนอนในตี้อื่น ห้ามไปนอนบ้าน ห้ามไปนอนวัดอื่น ถ้าบ่จ๋ำเป๋น แต่ถ้าว่ามีแห่งกำว่า มีอัคคีภัย มีแห่งกำว่าญาติป่วย นั้นก็ต้องสัตหะ ก็คือ นึ่งเป๋นกรณียกิจพิเศษภายใน 7 วัน ศรัทธาญาติโยม นี่ก็คือเป๋นสิ่งตี้เฮาก็ได้หันกั๋น โยมป้อโยมแม่ท่านผู้ฟังตี้อยู่ตางบ้าน ก็จะมีแห่งกำว่า อธิษฐาน อธิษฐานเข้าพรรษา ศรัทธาญาติโยม เดี๋ยวขอเปิดเพลงก่อน เดี๋ยวลุงหนานมาอะหยังนะ มาแล้ว มาแล้ว ก็มาอยู่กับกั๋นต่อไป ศรัทธาญาติโยม ก็วันนี้ก็มาอู้จ๋าสนทนาธรรม เกี่ยวกับเรื่องชีวิต เกี่ยวกับเรื่องหลักธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ตี้ครูบาอาจ๋ารย์ นักปราชญ์ราชบัณฑิต เปิ้นได้เอาออกมาเขียน และหื้อเป๋นธรรมบรรยาย ก่อหื้อเกิดแห่งความเข้าใจ๋ง่ายเกิดขึ้น โดยพระเดชพระคุณหลวงปู่พระพุทธโฆษาจารย์ ปอ ประยุตโต วันนี้จะได้มาอู้จ๋าในสิ่งตี้คนเฮานั้น บางครั้งบางคราวเป๋นสิ่งตี้เฮาจะหันได้ว่า หัวข้อเปิ้นบอกว่า โชคมาก็ใจ๊ทำความดี เคราะห์มีก็เป๋นเครื่องมือพัฒนา นั้นก็หมายถึงกำว่า ถ้าเฮาเป๋นคนตี้มีความพร้อมทางด้านก๋ายและจิตใจ๋ หื้อเฮานั้นรีบกระทำความดี แต่วิถีชีวิตของคนเฮานั้นบางครั้งบางคราวมีอุปสรรคและปัญหา เฮาก็จงเก็บปัญหาเหล่านั้น มาเป๋นเครื่องไม้เครื่องมือ เพื่อพัฒนาจิตใจ๋ของเฮานั้น หื้อมีภูมิต้านทานและเข้าใจ๋แห่งวิถีชีวิตอยู่บนโลกใบนี้ นั้นก็หมายถึงว่าคนเฮาอยู่โลกใบนี้ เป๋นสิ่งตี้เฮาจะหันได้ว่าบางครั้งบางคราว คนเฮานั้นก็มองบางสิ่งบางอย่างโดยความบ่เข้าใจ๋ บางสิ่งบางอย่างเฮาก็มองด้วยความเข้าใจ๋ นี้ก็เป๋นสิ่งตี้เฮาจะหันได้ว่า บางครั้งบางคราวคนเฮาบ่ได้เข้าใจ๋อันใดเรียกว่ากฎของธรรมชาติ และเฮาบ่เข้าใจ๋ในสิ่งตี้แห่งกำว่าเป๋นไปแห่งว่าโลกธรรม เพราะว่าโลกธรรมสิ่งตี้เฮาได้รับฟังกั๋นมานั้นอยู่เรื่อยมา คือมีลาภเสื่อมลาภ มียศเสื่อมยศ มีสรรเสริญ มีนินทา มีสุขก็จะต้องมีทุกข์ แต่ในสิ่งเหล่านี้ถ้าเฮาพิจารณากั๋นเกิดขึ้น ถ้าเฮามีแห่งกำว่าลาภ หมายถึงกำว่าความโชคดี ความพร้อม สุขภาพร่างกายของเฮานั้นก็ดี พละก๋ำลังของเฮานั้นก็มีความพร้อมอยู่สม่ำเสมอ เหมือนกับว่าเฮานี้บ่มีโรคภัยไข้เจ็บ นั้นเฮาก็สังเกตยามตี้เฮามีก๋ำลังวังชายามหนุ่ม ตลอดจ๋นเถิงเฮาก็รีบขวนขวายในก๋านกระทำตี้ทำหน้าตี้ ทำดี ทำหน้าตี้ของเฮานั้นถูกต้อง ถ้าเฮามีป้อมีแม่ เฮาก็ปฏิบัติปัดปูป้อแม่ของเฮาหื้อมีความสุข ตลอดจ๋นเถิงเฮาประพฤติปฏิบัติทางด้านก๋านเป๋นพุทธศาสนิกชน อย่างมีสติ มีศีล มีธรรม อยู่ในหัวจิตหัวใจ๋ นั้นก็คือหมายถึงกำว่าเฮามีลาภ ลาภในตี้นี้บ่ใจ้หมายถึงกำว่าโชคดีทางด้านมีเงินมีทอง มีโชคถูกหวยลอตเตอรี่ นั้นก็เป๋นสิ่งตี้บุคคลเฮานั้น ก็ถามว่านั้นเป๋นลาภหรือไม่ มันนั้นก็เป๋นสิ่งตี้เป๋นฮ้องว่าเป๋นโชค ตี้ปูญญาธิก๋านตี้เฮาได้ทำมาไว้แต่ก่อน และมาสนองผลหื้อเฮานั้น ในจาตินี้เหตุพร้อมผลก็เกิด แต่บางสิ่งบางอย่างนั้นตี้เฮาว่าลาภ ลาภในตี้นี้ก็คือความตี้มีความพร้อมทางด้านก๋าย จิตใจ๋ และทางโภคทรัพย์ของเฮาก็ปอมีอยู่ เฮาก็รีบกระทำซึ่งสิ่งดีๆ จะเป๋นบุญหื้อทาน จะจ้วยเหลือสังคม หรือเฮาจะมีก๋านฮักษาศีล หรือเฮาประพฤติปฏิบัติเข้า มีลาภเสื่อมลาภ บางครั้งบางคราวคนเฮานั้น ในวิถีชีวิตเฮามีแต่ความโชคดีเรื่อยมา และเฮาบ่มีโรคภัยไข้เจ็บ และเฮามีความลื่นไหล ในวิถีชีวิตของตนเองนั้นอยู่ตลอดเวลา วันใดวันนึ่งเหตุก๋ารณ์สิ่งตี้มันเกิดขึ้น ถ้าว่าโรคภัยไข้เจ็บมาเบียดเบียนสุขภาพร่างกายของเฮาก็ดี และจิตใจ๋ของเฮามีแต่เรื่องวุ่นวาย ก่อหื้อเกิดแห่งความขุ่นมัวทางด้านจิตใจ๋ เงินทองก็บ่ค่อยมี อันนี้ก็เรียกว่าเป๋นก๋านเสื่อมลาภ ศรัทธาญาติโยมทั้งหลาย แต่ถ้าเฮามองหื้อถูกต้อง เฮาก็หันว่านี้ก็คือเป๋นกฎเก๋ณฑ์ของธรรมชาติ มันเป๋นเรื่องธรรมดา ถ้าเฮามองด้วยความเข้าใจ๋แล้ว มันก็ก่อหื้อเกิดแห่งความสบายใจ๋ และเฮาก็จะได้ปล่อยวาง หื้อจิตใจ๋ของเฮานั้นบ่ได้จ๋มปลั๊กอยู่ในแห่งความทุกข์ ถ้าคนเฮาบ่จ๋มปลั๊กอยู่ในความทุกข์ ก็หมายถึงว่าเฮาเข้าใจ๋ในความทุกข์ แล้วเฮาก็จะอยู่อย่างเข้าใจ๋กฎเก๋ณฑ์ของธรรมชาติ มียศเสื่อมยศ ยศนี้ศรัทธาญาติโยมทั้งหลาย เป๋นสิ่งตี้ปรารถนาของบุคคลทั่วไป คนตี้บ่ปรารถนายศ ก็หมายถึงคำว่า บุคคลตี้มีความสันโดษ บุคคลตี้บ่ปรารถนา ก็คือเป๋นบุคคลตี้ได้ประพฤติปฏิบัติธรรม หันว่ายศถาบรรดาศักดิ์และอำนาจ มันก่อหื้อเกิดแห่งบันดาลได้ทุกสิ่ง ทั้งดีทั้งร้าย มันก็แฝงมาด้วยกั๋น ถ้าเฮาใจ๊ยศและอำนาจในทางตี้ถูกต้อง มันจะบ่มีปัญหา บ่มีเรื่องแห่งความเดือดร้อนใดๆ ทั้งสิ้น แต่ถ้าว่าเฮาใจ๊ยศและอำนาจในทางตี้บ่ถูกต้อง สุดท้ายมันก็จะก่อหื้อเกิดแห่งความเสื่อม ก่อหื้อเกิดแห่งความบ่มั่นคงในแห่งคำว่ายศถาบรรดาศักดิ์ มันก็ก่อหื้อเกิดแห่งความเสื่อมไป ถึงแม้เป๋นสิ่งตี้บ่เสื่อม เฮาจะหันได้ว่า คนเฮานั้น เฮาอย่าหลงระเริงในตั๋วเองเมื่อเฮามียศถาบรรดาศักดิ์ เพราะยศถาบรรดาศักดิ์มันก็บ่จีรังและยั่งยืน มันก็ตกอยู่ในกฎของพระไตรลักษณ์ จะเป๋นก๋านวัยปลดเกษียณก็ต๋าม ตลอดจ๋นถึงเฮาก็จะเกิดแห่งความพลัดพราก แห่งว่ายศถาบรรดาศักดิ์วันใดวันนึ่ง นั้นก็คือวันตี้เฮาหมดลมหายใจ๋ นี่แหละเป๋นสิ่งตี้บุคคลเฮานั้นจะหันได้ว่าเฮาจะใจ๊กรณีในทางตี้ถูกต้อง ถ้าเฮาใจ๊ในทางตี้ถูกต้องนั้นก็คือ เฮาจงเอาแห่งคำว่ายศและอำนาจ ใจ๊ในทางตี้เป๋นบุญเป๋นกุศล ใจ๊หลักธรรมแห่งคำว่าพรหมวิหารธรรม ใจ๊แห่งความเมตต๋า อันนี้มันก็จะก่อหื้อเกิดประโยชน์เกิดขึ้น ถ้าเฮาเข้าใจ๋แล้ว เฮาก็จะหันได้ว่าเฮาก็สามารถตี้จะวางจิตใจ๋ได้ แต่บุคคลบางคนก็คือบ่สามารถตี้จะทำจิตใจ๋ได้ เวลาเสื่อมอำนาจ เสื่อมยศไปแล้ว บ่มีผู้ใดตี้จะทักทอ หรือทักทาย อู้จ๋า มันก็เลยทำหื้อคนเฮานั้นยอมรับบ่ได้ ก็เกิดแห่งความทุกข์ติดต๋ามมา ถ้าเฮามองหื้อถูกต้องแล้ว จิตใจ๋ของเฮานั้นก็จะปล่อยวางได้ แล้วก็จะมีความสุขเกิดขึ้นนี้เอง ต่อมาศรัทธาญาติโยมทั้งหลาย ในเรื่องแห่งกำว่า มียศเสื่อมยศ มีลาภเสื่อมลาภ มีสรรเสริญก็จะต้องมีนินทา สรรเสริญบางครั้งบางคราว ครูบาอาจ๋ารย์เปิ้นได้บอกไว้ว่า เสียงเปิ้นเดือดเปิ้นด่า เปิ้นจะไปนึกว่าเปิ้นจัง สิ่งตี้เปิ้นยิ้มและเข้าหัว จะไปว่าเปิ้นฮัก อันนี้เฮาบ่สามารถตี้จะใจ๊ในยุคปัจจุบันนั้นได้ เพราะว่าหยังเล่า คนเฮานั้นส่วนใหญ่ก็คือชอบในก๋านสรรเสริญ ชอบเยินยอ ยกยอปอปั้นกั๋นเป๋นส่วนใหญ่ แต่คนเฮานั้นบ่ชอบในกำสอน กำด่า ของครูบาอาจ๋ารย์ ของป้อของแม่ หมายถึงคำว่าสิ่งตี้เปิ้นด่า ก็เพราะว่าเฮานั้นทำผิดพลาด เฮาทำเกิดแห่งความประมาทเกิดขึ้น ตี้เปิ้นสอนแฮงเหมือนกับสมัยตะก่อน เจ้นป้อเจ้นแม่ เจ้นหม่อนของเฮา ตี้เปิ้นสอนแฮงก็เพื่อตี้จะจดจ๋ำเกิดขึ้น โยมป้อโยมแม่ ในเรื่องนี้เนี่ย ตุ๊ก็ได้ประสบในต๋นตั๋วเองเมื่อครั้งผ่าเปลี่ยนลิ้นหัวใจ๋ เมื่อ 5 ปี๋ก่อน 6 ปี๋ก่อน ศรัทธาญาติโยมตังหลาย แล้วภาษาของแพทย์ เกี่ยวกับเรื่องโรคหัวใจ๋ เปิ้นก็บ่ได้สอนโดยแหงคำว่าอู้จ๋าแบบภาษาดอกไม้ เปิ้นบ่ได้อู้ แต่เปิ้นอู้กั๋นแรงๆ ตุ๊เจ้าเมื่อรักษาอาก๋านสับเสร็จเรียบร้อย ก็ถามผู้มีความฮู้ตี้เป๋นแพทย์ ก็ถามว่า แพทย์นี้เปิ้นสอนกั๋นอย่างนี้กา บอกว่า เปิ้นก็บอกว่าสอนกั๋นแบบนี้ ต้องใจ๊ในกำตี้บ่ค่อยสุภาพในสายต๋าของคนไข้ กับ แต่เป๋นสิ่งตี้ดีกับนักศึกษา เพราะว่าชีวิตของคนมันสำคัญมาก จะต้องสอนหื้อเกิดแห่งความจดจ๋ำนั้นเกิดขึ้น นี่ศรัทธาญาติโยมตังหลาย ก็หมายถึงคำว่า บางครั้งบางคราวในสิ่งตี้เปิ้นเดือดเปิ้นด่า ก็เพราะว่าเฮาอาจจะทำผิดพลาด หรือเฮาทำผิดวินัย มันก็ก่อหื้อเกิดแห่งคำว่า โดนติติง โดนเดือด โดนด่า แม้กระทั่งผู้ทำก๋านทำงานก็ต๋าม ถ้าเฮาบ่เข้าใจ๋แล้วเนี่ย โยมป้อโยมแม่ เปิ้นเดือด เปิ้นด่า เปิ้นนินทา ว่าต่างๆ นานา แล้วเฮายอมรับในแห่งความนินทาเหล่านั้นบ่ได้ มันก็ก่อหื้อเกิดแห่งความโทสะ ก่อหื้อเกิดแห่งความวุ่นวะวุ่นวาย เกิดความอาฆาตต่างๆ นานา แล้วก่อหื้อเกิดก๋านทะเลาะวิวาท ก๋านบ่ฮู้ตี้สิ้นสุดเกิดขึ้น และจะนำมาซึ่งความบ่สบายใจ๋ ก่อหื้อเกิดความเดือดร้อน ตี้เฮาฮ้องว่าความทุกข์นั้นเกิดขึ้นมา แต่ถ้าเฮาเข้าใจ๋แล้วว่ามีสรรเสริญนั้นก็จะต้องมีนินทา เฮาคนตี้เปิ้นฮ้องว่ายิ้มค่อยหัว เฮาจะไปนึกว่าเปิ้นฮัก บางครั้งบางคราว เปิ้นเอาน้ำใสไว้นอก น้ำขุ่นไว้ใน หรือเฮาก็ลองดูสังเกตว่า คนตี้ชอบอู้ในขวานผ่าซาก อู้เป๋นคนบ่าแนวบ่มีน้ำ อู้ด้วยความกึ๊ดและความจริงใจ๋นั้นออกมา ถามว่าคนเฮาชอบแห่งความจริงใจ๋ ความซื่อหรือไม่ ตอบว่าเฮาชอบ แต่เฮาบ่ชอบก็คือเป๋นคนอู้ซื่อตรงเกินไป แล้วอาจจะทำหื้ออับอายขายขี้หน้าเกิดขึ้น ถ้าว่าเป๋นคนกลั่นกรองบางสิ่งบางอย่าง ก็ควรตี้จะพูดถูกกาลเทศะ อันนี้ก็จะเป๋นสิ่งตี้ดีเสียมากกว่า เนี่ย ศรัทธาญาติโยมตังหลาย ต่อมามีสุขก็จะต้องมีทุกข์ สุขตุ๊กข์เหล่านี้มันก็เป๋นของกู้กั๋น มันก็เป๋นเรื่องธรรมดาในวิถีชีวิตของคนเฮา คนเฮาต้องก๋านมากตี้สุดก็คือความสุข คนเฮาเกลียดตี้สุดนั้นก็คือความตุ๊กข์ แต่ก่อนตี้จะมีความสุข มันก็จะต้องมีความลำบาก มีความตุ๊กข์นั้นมาก่อน นั้นก็หมายถึงว่า คนเฮาถ้าฮู้จักความว่าความลำบาก ความตุ๊กข์ภายนอก ความบักบั่นต่อปัญหาและอุปสรรคต่างๆ นานา อันนี้เฮามองแบบโลกิยะ ก็คือมองแบบจาวบ้าน ถ้าคนเฮาบ่ลำบาก เฮาบ่อดทน เฮาก็จะบ่มีภูมิต้านทานในความเป๋นอยู่เกิดขึ้น แต่ถ้าว่าบุคคลเฮานั้น อย่างกับว่าโยมป้อโยมแม่ ทำไมลูกผู้หญิงต้องตื่นเจ๊า นึ่งข้าวเป่าไฟ ถ้าบ่มีลูกผู้หญิงก็จะต้องเป๋นหน้าตี้ของลูกผู้จาย เพราะว่านั้นเปิ้นเขาสอนเฮาโดยตางอ้อม เพื่อตี้เฮานั้นจะได้มีชีวิตเอาตั๋วรอด ตลอดจ๋นเถิงก๋านทำอาหารก๋านกิ๋นก็ต๋าม เฮาก็จะหันได้ว่าป้อแม่ใจ๊เยียะกิ๋น เยียะว่านึ่งข้าวเป่าไฟ ก็เพื่อตี้เฮาจะได้มีชีวิตรอด แต่แม่น ต๋อนแรกๆ นั้น มันก็ได้ฮับความลำบากความตุ๊กข์ต๋ามภาษาเมืองบ้านเฮาฮ้องกั๋น และทีนี้น่ะ ศรัทธาญาติโยมตังหลาย ตุ๊กข์ภายนอก ความลำบากภายนอก มันบ่เต้ากับความตุ๊กข์ภายใน ความตุ๊กข์ภายในนี้มันเกิดมาจากไหนเล่า มันก็เกิดมาจากจิตของคนเฮานี้เอง ตี้ไปชอบแส่หาเรื่องราวต่างๆ นานาเกิดขึ้น มันบ่มีเรื่องก็ไปเซาะหาเรื่อง หมายถึงในตี้นี้จิตของคนเฮานั้น มันชอบไปต๋ามจิต เปิ้นฮ้องว่ามันชอบพเนจร ไปต๋ามพวกตี้เป๋นอันธพาล จะเป๋นแหงเขาว่าตัณหาก็ต๋าม อุปาทานก็ต๋าม ตลอดจ๋นเถิงลูกสมุนของกิเลสตัณหาอวิชชา นั้นก็คือความขี้โขด ความขี้โลภ และความขี้หลง ต่างๆ นานาทั้งหลายเหล่านี้ ศรัทธาญาติโยมทั้งหลาย บางครั้งบางคราว เมื่อเฮาเดินทางไปโดยมิตรสหายตี้บ่ดีเหล่านี้ ตี้ตุ๊เจ้าได้ยกอุปมา นั้นก็คือตั๋วตัณหา อุปาทาน และอวิชชา ตั๋วนี้เขาปิดกั้นปัญญาของเฮา ปิดกั้นแห่งความกึ๊ดของเฮา บ่หื้อเฮาหันแสงสว่าง เถิงจะเป๋นเฮียนจบเป๋นอะหยังก็ต๋าม จะเป๋นด็อกเตอร์ก็ต๋าม ศรัทธาญาติโยมทั้งหลาย ถ้าเฮาตกอยู่ใต้อำนาจของมันแล้ว มันก็สามารถตี้จะทำลายล้างผลาญวิถีชีวิตของคนเฮานั้น หื้อเกิดแห่งความลำบากเกิดขึ้น ถ้าเฮาอู้เป๋นแห่งพระไตรลักษณ์ สุขและตุ๊กข์นั้น มันก็ขึ้นอยู่ เกิดขึ้นและก็ดับไป มีสุขกำเดียวสักกำก็มีทุกข์ มีทุกข์สักกำก็จะมีสุข มันก็เปลี่ยนกั๋นไปอย่างนี้อยู่เรื่อยๆ แต่ถ้าว่าเฮาไปยึด มั่นในแห่งความตี้บ่ถูกอกถูกใจ๋ หมายถึงว่าเฮาจ๋มปักอยู่ในแห่งความทุกข์ เฮาบ่แสวงหา และบ่เข้าใจ๋ความทุกข์ ความสุขมันก็บ่สามารถตี้จะเกิดขึ้นได้ โยมป้อโยมแม่เฮาก็ลองดูสังเกตและพิจารณาว่า บางคนเฮาเนี่ยบ่อยากตี้จะหื้อเกิดแห่งความพลัดพราก ในสิ่งตี้เฮาฮัก จะเป๋นบุคคล จะเป๋นสิ่งของ จะเป๋นสัตว์แสนรู้ก็ต๋าม ศรัทธาญาติโยมตังหลาย เพราะว่าสิ่งตี้อยู่ใก้ตั๋ว เมื่อมันเกิดแห่งความพลัดพราก ถ้าเป๋นสิ่งตี้พลัดพราก ถ้าเฮาบ่มีธรรมะอยู่ในหัวใจ๋แล้ว เฮาจะทำจิตทำใจ๋ได้ยาก แต่ถ้าว่าเฮามีธรรมะอยู่ในหัวใจ๋แล้ว เฮาก็ลองดูสังเกตพิจารณาดูว่า ทุกสิ่งทุกอย่างบนโลกใบนี้บ่มีอะหยังตี้จะเป๋นอมตะ นอกจากหากว่าจิตของคนเฮานั้นเอง ศรัทธาญาติโยมตังหลาย หมายถึงกำว่า คนเฮามันก็ต้องพลัดพราก บ่พลัดพรากเป๋นก็ต้องพลัดพรากต๋าย แม้ต๋นตั๋วของเฮาเองก็ต๋าม มันก็จัง ร่างกายสังขารของเฮาเนี่ย เฮาก็ยังต้องพลัดพราก อะหยังพลัดพรากล่ะ ก็คือจิต ดวงจิตของเฮาเนี่ย มันก็จะต้องออกจากร่างของคนเฮาไป เพื่อตี้จะไปหาบ้านหาจองหาร่างใหม่เกิดขึ้น บางครั้งบางคราว ก็มีบ้านตี้ดี ก็คือหมายถึงว่าภพภูมิตี้ดี มีบ้าน มีวิมานอยู่บนฟากฟ้าสวรรค์ บางคนนั้นก็มี เมื่อเกิดมาเป๋นมนุษย์มีจิตอิจฉาริษยา แล้วก็ได้จิตนำพาไปหื้อเกิดตี้ตุ๊กข์ๆ ยากๆ ก็คือมีอบายภูมิเป๋นต้น โยมป้อโยมแม่ มันก็เป๋นประก๋านเช่นนี้ ถ้าเฮายังมีบุญตี้เฮาได้มาเกิดเป๋นมนุษย์ เฮาสามารถตี้จะมาแก้ไขและปัญหาชีวิตของคนเฮานั้นได้ เพื่อตี้จะไปสู่มรรคผลนิพพาน ขออนุญาตกิ๋นน้ำก่อนเด้อ เพื่อตี้จะไปสู่มรรคผลนิพพาน อย่างนี้บุคคลเฮานั้นก็หัน สิ่งตี้สำคัญมากตี้สุด ศรัทธาญาติโยมตังหลาย ก็คือจิตของคนเฮานี้เอง วันนี้ก็มีธรรมะนิทาน ศรัทธาญาติโยมได้ฮับฟังกั๋น ครั้งในพระพุทธกาลนั้น มีนายพรานผู้เลี้ยงชีพ ตี้ครั้งพระพุทธกาล นายพรานนี้มีจิตใจ๋ตี้มีความดุร้าย บ่มีความปราณี ชอบล่าสัตว์เป๋นอาชีพจิตใจ๋ เข้าป่าอยู่เสมอ นายพรานคนนี้จื้อว่าโอปกะเนาะ ถ้าจ๋ำบ่ผิดนะ นายพรานโอกะ เอาว่านายโอกะนี่ก็แล้วกั๋น แล้วก็มีสมุน ก็คือสุนัข ได้ไปล่าสัตว์อยู่ในป่า อยู่แล้วอยู่เล่า แล้วมีวันนึ่ง ศรัทธาญาติโยมตังหลาย บังเอิญมีสักยบุตร ก็คือลูกศิษย์ของพระพุทธองค์ ได้โปรดเมตต๋าเบยบิณฑบาต บังเอิญนายพรานคนนี้เนี่ย ศรัทธาญาติโยมตังหลาย หันพระสงฆ์องค์ข้าเจ้า ก็เลยก็มามีความเคารพนับถือในพระสงฆ์องค์ข้าเจ้า ก็ว่าพระสงฆ์องค์ข้าเจ้า พระรูปนี้เป๋นตั๋วกาลกิณี หากิ๋นแก๋นแน่นอน เข้าป่าไปแล้ว ศรัทธาญาติโยมตังหลาย วันนั้นดักสัตว์ก็บ่ได้ ยิงสัตว์ก็บ่ได้ แล้วขาปิ๊กมา บังเอิญก็หันยังพระสงฆ์ หรือว่าหันตุ๊เจ้าปรากฏอยู่ ต๋ามภาษา อู้ไปต๋ามภาษาบ้านเฮา หันตุ๊เจ้าปรากฏอยู่ ศรัทธาญาติโยมตังหลาย แกก็ได้ถามว่า โอ้ มาตั๋ว ปะตั๋วกาลกิณีแหมแล้ว แต่เจ๊าก็ไปล่าสัตว์ก็บ่ได้ ปิ๊กมาก็มาปะตั๋วกาลกิณี ตั๋วกาลกิณีตั๋วนี้เนี่ย วันนี้เฮาจะสั่งสอนสักกำ ก็เลยเตียวเข้าไปใก้ ศรัทธาญาติโยมตังหลาย นายพรานผู้ชั่วช้า ผู้มีจิตใจ๋โหดเหี้ยม บ่มีแห่งความเป๋นมนุษย์ผู้นี้ ก็ได้ตะโกนออกไป แล้วตุ๊เจ้านั้นบังเอิญมาหัน ก็ว่า ดู โยม โยมจะไปตี้ไหน โอ้ ก็จะปิ๊กบ้านแล้วก็บ่ได้สัตว์หยังสักอย่าง โอ้ เป๋นเพราะต้านเนี่ย มักแต่เจ๊ามาบิณฑบาต เฮาก็ปะหันตั๋วตุ๊เจ้าเนี่ยเป๋นตั๋วกาลกิณีหากิ๋นแก่นขนาด ก็เพราะต้าน โอ้ ตุ๊เจ้านั้นก็แป๋งใจ๋ดีสู้อยู่ ใจ้ก้า โยม บ่ใจ้ก้า บ่ใจ้อย่างอั้นนะ เอ้า บ่ใจ้อย่างอั้นอย่างใด มันมีตั๋วเดียวเนี่ย ตั๋วกาลกิณีเนี่ย นุ่งเหลืองห่มเหลืองเนี่ย ศรัทธาญาติโยมตังหลาย นายพรานผู้นี้ก็มีจิตใจ๋ตี้โหดเหี้ยม ซึ่งมีสุนัขเป๋นสมุนตี้มีความหิวกระหาย วันนั้นเข้าป่าก็บ่ได้เนื้อ สุนัขเหล่านี้ก็ฟังกำเจ้านายของมันเสีย ก็ด้วยได้จุหมา หรือว่า สุยหมาหื้อขบตุ๊เจ้า ตุ๊เจ้าก็หันประก๋านเช่นนั้นก็ลุกขึ้น ศรัทธาญาติโยมตังหลาย โยม จะไปเยียะอย่างอั้น จะไปเยียะอย่างอั้น บ่เยียะละ เฮาจะจุยหมาเนี่ย เฮาหื้อขบตุ๊เจ้าเนี่ย ตั๋วกาลกิณีหื้อมันไปเหีย ตั๋วกาลกิณีหื้อมันหายไปเหีย เฮาจะได้หากิ๋น หาเงินหาทองอะหยังมาเลี้ยงครอบครัวของเฮาได้ ศรัทธาญาติโยมตังหลาย หมาก็เริ่มเห่าละ อ้าว อ้อง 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 เนาะ เหมือนกับหมาจู๋จก ศรัทธาญาติโยมตังหลาย หมานั้นก็เกิดแห่งความดุร้าย ก็เข้าไป ตุ๊เจ้าก็เลยเตียวหย่องๆ ไปหันต้นไม้ มักปอฮ้ายปอดี มักสูงท่วมหัว ตุ๊เจ้าก็บ่จ้างเยียะอย่างใด กั๋วหมาขบ ก็ขึ้นต้นไม้ไปอยู่บนต้นไม้ มักบ่สูงมากเต้าใด แต่มีกิ่งก้านสาขาตี้แข็งแรง ศรัทธาญาติโยมตังหลาย นายพรานตั๋วคนนี้ก็ตบมือ ปั๊บ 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 เอ้า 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 เอามันต๋ายวะ เอามันต๋าย แหมบ่ปอยัง ตุ๊เจ้าก็บอกว่า จะไปเยียะ ขอร้องเต๊อะ ขอร้องเต๊อะ โอ้ ศรัทธาญาติโยมตังหลาย แม้กระทั่งตุ๊เจ้าขอชีวิตกับนายพราน นายพรานนี้เป๋นผู้มีความโหดร้าย ก็เลยหันว่าตุ๊เจ้าอยู่บ่สูงเต้าใด เฮายังมีลูกธนู เอาลูกธนูนั้นแตงตี๋นตุ๊เจ้า อะลา อะลา โอ้ ตุ๊เจ้านั้นก็ โอ้ จะเอา แตงตุ๊เจ้าข้างขวา แล้วข้างซ้าย โดนข้างซ้าย เอาข้างขวา ย่ำไปย่ำมากับตี๋นเป๋นแผล ศรัทธาญาติโยมตังหลาย นายพรานคนนี้ วันนี้เนี่ย มึงต้องต๋าย ไอ้ตั๋วกาลกิณี ศรัทธาญาติโยมตังหลาย ในเมื่อตุ๊เจ้าขอจีวิตจั่งใดแล้ว นายพรานคนนี้ก็บ่ยอม บังเอิญตุ๊เจ้านั้นก็เป๋นสิ่งตี้เฮาก็จะหันแล้วว่า เจตนาของจิตใจ๋ของนายพรานคนนี้จะเอาตุ๊เจ้าต๋นนี้หื้อต๋ายได้ แต่บังเอิญตุ๊เจ้าเป๋นผู้ประพฤติปฏิบัติต๋ามพระหลักธรรมพระวินัย ทุกสิ่งทุกอย่างมันก็จะต้องมีแห่งกำว่า อะหยังคุ้มครองเกิดขึ้น คงจะมีแห่งกำว่า สิ่งตี้ปองร้ายคนอื่น หรือว่าจิตมีเจตนาตี้จะทำร้ายผู้อื่น สุดท้ายศรัทธาญาติโยมตังหลาย เลือดตี๋นตุ๊เจ้าก็ย้อยโซะ โซะ หมานั้นก็จะขบติ๊กๆ บังเอิญตุ๊เจ้าหันจะยื้อแหมกิ่ง เพื่อจะหื้อมันสูงขึ้นไป โอ้ ศรัทธาญาติโยมตังหลาย บังเอิญจีวรหลุดลุ่ยออกไปครอบหัวนายพรานโอกะคนนี้ นายพรานหันแล้วว่า โอ้ ผ้าเหลืองปกคลุม แล้วสุนัขตี้มีความดุร้ายหิวกระหาย วันตึงวันบ่ได้กิ๋นหยังสักอย่าง ก็เลยหันผ้าเหลืองปกคลุมเจ้าของตั๋วเอง ก็นึกว่าเป๋นตุ๊เจ้า ก็ลบขบกิ๋นกั๋น ศรัทธาญาติโยมตังหลาย แล้วทีนี้ก็คาบตื้นดากกิ๋นไส้กิ๋นอะหยังออกมาจ๋นอิ่มหนำสำราญแล้ว แล้วทีนี้ศรัทธาญาติโยมตังหลาย เมื่อตุ๊เจ้าหันประก๋านว่าหมากิ๋นเจ้าของอะหยังสับเสร็จเรียบร้อย ก็เอากิ่งไม้แห้งโยนใส่หมา ทีนี้หมาก็ด้วยความสัญชาตญาณว่า ฮะ ตี้กูกิ๋นนี่เป๋นเจ้าของตั๋วเก่า โอ้ ศรัทธาญาติโยมตังหลาย แป๋ว่าต๋นตั๋วของตุ๊เจ้านั้น ก็หันประก๋านเช่นนั้น สุนัขเหล่านี้มันอิ่มหนำสำราญแล้ว มันว่า โอ้ เฮาขบเจ้าของแล้ว มันก็ล่นหนีเข้าป่าหายไป แล้วตุ๊เจ้านั้นก็ลงมา โดยแห่งกำว่าเจ็บตี๋น ก็เลยปฐมพยาบาล เซาะหญ้าวงวาย ตุ๊ดเตื้อต่างๆ นานา เมื่อหายแล้วก็ค่อยเดินกลับไปยังวัดป่าเชตวัน แล้วก็ไปทูลถามพระพุทธเจ้า พุทธองค์นั้นก็บอกว่า ตุ๊เจ้าก็กั๋วว่า ตั๋วเองเป๋นต้นเหตุก่อตี้หื้อนายพรานคนนั้นต๋าย พระองค์ว่าบ่ได้เป๋นเหตุ แต่นายพรานนั้นมีเจตนาตี้บ่ดีต่อต๋นตั๋วของเธอเอง เรื่องนี้สอนกั๋นฮู้ว่า อะหยังก็ต๋าม ศรัทธาญาติโยมตังหลาย ถ้าเฮามีเจตนา มีความอิจฉาริษยา และเฮามองบ่ถูก เฮามองบ่ถี่ เฮามองบ่ชัดเจน เฮาโวยวาย ก็ถือว่าความทุกข์นั้นมันก็จะเกิดขึ้นกับเฮา โดยต๋ามธรรมชาติและกฎเกณฑ์ของมันนี้เอง โยมป้อโยมแม่ท่านผู้ฟัง ต๋อนนี้เวลา 17 นาฬิกา 43 นาทีเนาะ เดี๋ยวอู้กับป้อหนานสักกำเนาะ วันนี้ผู้ติดต๋ามตางเฟซบุ๊กก็มีป้อหนานกำพล ดวงดี แม่ดารุณี โอภาสสดใส แม่สมศรี ครับ ลอยปัญญา ขอกราบแนบใต้ไหว้สาเมตต๋าบารมีธรรมท่านพระคุณเจ้า ด้วยความเคารพสูงยิ่งครับท่านเจ้าครับ เจริญพรเด้อ คนโยมดวงสอน สีหะธีรรัตน์ แม่ครูคัญญา อ้าว เจริญพรเด้อป้อหนาน ครับ ไหว้สาครับท่านพระคุณเจ้า อันนี้เป๋นความโกรธ ความโขดเนาะท่านเจ้าเนาะ เจ้า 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 ความโกรธก็ ความโลภก็บ่ดี ความโกรธก็บ่ดี ความหลงก็บ่ดี ความโกรธตี้ต้านเจ้าได้ยกอุทาหรณ์คติธรรมในธรรมบทนั้น มันเหมือนไฟไหม้ฟาง เกิดโวยหายโวยนะต้านพระคุณเจ้า เจ้า แต่ถ้าว่าเป๋นความโลภนี่ เกิดเร็วหายจ๊า อันนี้ไฟไหม้แก่ ถ้าไฟสุมขอนนี่ความหลง เกิดจ๊าหายจ๊า อันนี้เป๋นเรื่องของความโกรธตี้ต้านเจ้าได้ยกนิทานเนาะต้านเจ้า เจ้า เก้ากับผมก็ได้ฟัง มัน แต่บ่จ๋ำว่าใผเป๋นองค์เตสน์นะ ตี้ว่าอันนี้เป๋นความโลภ ตี้ว่าคนเฒ่าสองคนน่ะ คนชราตุ๊กข์ยากลำบาก โอ้ อยู่ตวยกั๋น แต่ปอเฒ่าแล้วก็ตุ๊กข์ เปิ้น เตวดาเปิ้นหันว่า โอ้ สองเฒ่านี่มันมีความพยายามแต๊ เยียะนาเยียะหยังเยียะสวนตวยกั๋น แต่มันตุ๊กข์ ก็เลย อันเนรมิตจิตดลใจ๋ มันไปขุดตี้นาแล้วไปปะทองนะต้านเจ้า เจ้า ปะทองแล้วก็ โอ้ ทอง อันผัวก็ว่า โอ้ เฮาจะร่ำจะรวยละ โอ้ กึ๊ดไปตังหน้า โอ้ เฮาจะเอาเมียใหม่ โอ้ ตางเมียก็บอก โอ้ ผู้เฒ่านี่มันได้แล้ว มันจะเก็บไว้คนเดียวบ่ได้ เฮาก็จะเอาผัวใหม่ มันก็เลยหาอุบายตี้จะฆ่ากั๋น เมียก็ปิ๊กไป เมียก็ไปบ้าน ก็ไปเยียะกิ๋นเยียะหยัง จะปิ๊กมาส่งหื้อผัว ก็เลยเอายาปิ๊ดเข้าใส่ ตางผัวก็ว่า ถ้ามีคนเฒ่านี่มันจะเป๋นอุปสรรค มันเป๋นอย่างก้างก๋างคอ ขวางคอเนี่ย จะฆ่าคนเฒ่านี่หื้อต๋าย ทีนี้คนเฒ่าก็เอาข้าวไปส่งตี้ก๋างต้ง ผัวก็ปลุกเมียหื้อต๋าย ว่าจะเอาทองนั้นไปขาย แล้วก็มากึ๊ดว่า เออ มันเอาข้าวมาหื้อเฮากิ๋นข้าวหื้ออิ่มก่อน แล้วเฮาจะได้ไปขายทอง เออ มากิ๋นข้าวอิ่มแล้ว ข้าวนั้นผสมยาปิ๊ด ก็เลยเป๋นน้ำลายฟูมฟัก ก็เลยต๋ายไป อันนี้เป๋นเรื่องของความโลภนะต้านเจ้า เจ้า นี่ก็คือหมายถึงเขาว่า เปิ้นเฮาว่า หันเงินหน้าดำ หำคำหน้าเศร้าเนาะ แม่นก่อป้อหลาน ถ้าเป๋นเช่นนั้นครับ ความโลภก็บ่ดี ความโกรธก็บ่ดี ความหลงก็บ่ดี ความหลงนี่ซ้ำมาเป๋นมิจฉาทิฏฐิ ปิดเกิ่งหนตางเข้าสู่ โมหะนี่เป๋นอวิชชาแหละป้อหลาน ครับ ความหลงนะต้านเจ้า เจ้า ครับ ใช่ ความหลงนี่มันเป๋นอวิชชา แต่ว่ามันหลง ทุกสิ่งทุกอย่างเนาะ โดยมิจฉาทิฏฐิ โดยเห็นผิด เห็นผิดเป๋นชอบ อันนี้ก็ไปเกิดเกิ่งก๋านทำคุณงามความดี บ่หื้อไปสู่สุคติ โดยอำนาจของอวิชชาเข้าครอบงำ มัน ก็ผ่อข่าวพระสงฆ์น่ะ ก็อำนาจอวิชชาเนี่ยปิดบังต๋า ใช่ ต้านพระคุณเจ้า เฮาจะว่าจาใดหา เฮาจะว่าป๋าใหญ่ต๋ายน้ำตื้น มันก็ถูกนะ บ่ใจ้ว่าไปเหยียบย่ำไปหยังนะ มันปากบ่ออกอะ ต้านพระคุณเจ้า แต่ในฐานะตี้เฮาเป๋นจาวพุทธ เฮาก็หนักแน่นในหลักคำสอนของพุทธเจ้านะ ใผทำดีก็ได้ดี ทำชั่วก็ได้ชั่ว เยียะจาใดก็ได้อย่างอั้น นี่ก็เข้าใจ๋ ก็บ่ใจ้ว่าไปเสียอกเสียใจ๋ แต่ว่า เอ๊ะ มันเป๋นจาใดหา โอ้ มันจะเป๋นพระใบลานเปล่ากา จะเป๋นฝน ฟ้าฮ้องฝนบ่ตกกา มันจะเป๋นหนูบ่ขุดฮูแล้วอยู่ฮูกา มันจะเป๋นประเภทใด แล้วก็ อู้ ก็ตอบยากนะต้านเจ้า มันเป๋นได้หลายอย่างนะป้อหลาน ใช่ ต้านพระคุณเจ้า ต๋ามเหตุปัจจัยเฮา ถ้าเฮาอู้ตางโลก ทางด้านปัญญาและความรู้ เปิ้นก็มีสูง แต่เปิ้นบ่ได้เจริญแห่งกำว่าสติมั่นคงเนาะ ถ้าจะขาด มันใจ้ ต้านพระคุณเจ้า เนี่ย อันนายอาวาน นายประตู๋ยามเนี่ย คือสตินะ ใค่จะขาดนะ ผมเก้าก็ผมกึ๊ดเป๋นเช่นนั้นนะ เจ้า ครับ มันคงเป๋นเช่นนั้น แต่ว่าในส่วนลึกๆ เนี่ย ผมก็ยังกึ๊ดว่า เปิ้นคงถอนต๋นขึ้นจากหล่มได้อะ เหมือนจ๊างตกหล่มอะต้านเจ้า ยังสามารถเอาตั๋วขึ้นจากหล่มได้ โดยตี้ว่าสติปัญญาของเปิ้นน่ะ ตี้เปิ้นได้ฮ่ำได้เฮียนมา ยังมีกับตั๋วกับต๋น ถ้าเปิ้นกึ๊ดได้ ผมว่าเปิ้นถอนต๋นขึ้นจากหล่มได้ แต่ว่าถ้าถอนต๋นขึ้นบ่ได้นั้น ผมว่ามันน่า เกิดหิริโอตตัปปะ มันน่าละอายจ๊างตี้ตกหล่มนะต้านพระคุณเจ้า อนุโมทนากับคุณยนต์ จันจรัตน์เน่อ เปิ้นว่าสติมาปัญญาเกิด สติเตลิดก็เกิดปัญหา อันนี้ก็คือเป๋นสิ่งตี้หันแหมประก๋านนึ่งว่า ไอ้พญามารเนี่ย มันจะเอาชนะหื้อได้หรือเปล่านั้น มันก็ มันเป๋นเช่นนั้นนะต้านพระคุณเจ้า แม้กระทั่งเจ้าชายสิทธัตถะ วันตี้จะเป๋นพระสัมมาสัมโพธิญาณน่ะ กว่าจะบรรลุได้เนี่ย พญามารใจ๊สมุนมาหลากหลายขนาด มันเฮาก็สังเกตหันได้ว่า บุคคลผู้ประพฤติปฏิบัติก็ต๋าม มันบ่หื้อมันหลุดพ้นได้ง่ายไง เป๋นนั้น เป๋นเช่นนั้นนะต้านพระคุณเจ้า และในเนี่ย ไอ้ตี้ข่าวตี้มันเกิด ผมว่ามันลึกๆ นะ มันได้ฮับใบสั่งมากะ มันทำไมถึงมันต้องมาเจาะจงเอา ถ้าเฮาอู้ต๋ามนี้มันก็ไปได้หลายกระแส ถามว่ามีใบสั่งก่อ เฮาก็มาสังเกตว่าทำไมต้องเอาตังเปิ้นฮ้องว่าหัวหน้าลงก่อนเนี่ยกะ แล้วก็เนี่ยต้านพระคุณเจ้า เอาตี้มันเปิ้น อย่างระดับผู้นำ ระดับชั้นนำอะ ระดับหัวกะทิอะ ทำไมต้องไปเอาตรงนั้น แต่ถ้ามันน้อยๆ นิดๆ ตี้ก่ำลังศึกษา สิกขา อย่างตี้เฮาบอกว่ามันก็ เปิ้นกรรมฐานเปิ้นบ่มั่นคง อย่างสมมุติว่าผมเนาะ เป๋นใหม่อยู่ ยังเป๋นมุตกะอยู่ อุปัชฌาย์อยู่ เฮาก็เข้าใจ๋ว่า เออ เปิ้นเป๋นพระใหม่ บวชใหม่ กรรมฐานบ่มั่นคง อันนี้ไปเล่นตังตี้เปิ้นเป๋นหัวกะทิ เป๋นระดับบุคลากรเนี่ย ต้านพระคุณเจ้า แต่เอาไปเอามาก็คือมันเป๋น ก็ถือว่าเป๋นยังเป๋นผู้ เป๋นปุถุชนยังมีกิเลสอยู่ ใช่ ใช่ ต้านเจ้า ถ้ามันออกรูปนี้เนี่ยก็คือถูกต้องอย่างต้านเจ้าว่านะ เปิ้นยังเป๋นปุถุชนอยู่ ยังบ่สามารถบรรลุธรรม เปิ้นยอมรับ เปิ้นก็ออกไป ก็บ่มีปัญหาหยังละ แต่ ใช่ พญามารนี่ก็จะต้องเป๋นตี้โดนแผ่นดินสูบ หมายถึงคำว่าสังคม บ่มี ใช่ ใช่ครับ สังคมตี้อยู่เนาะ ครับ ต้านเป๋นอย่างนั้นนะต้านพระคุณเจ้า แต่ว่ามัน เจ้าพุทธเฮาต้องหนักแน่น ถ้ามันเป๋นเรื่องของปัจเจกบุคคลนะต้านพระคุณเจ้า เปิ้นฮ้องว่า กฎแห่งกรรมเนี่ย มีอำนาจเสมอภาคกั๋น ทำอย่างใดก็ได้อย่างอั้น อันนี้เฮาก็บ่ว่ากั๋นเนาะ ครับ ครับ เจ้า มัน โยมไผโยมมันเด้อ ก็น่าคงจะเป๋นประเภทนั้น ต้านพระคุณเจ้า แต่ว่าเฮาต้องมีสติตั้งมั่นว่า อันดีๆ ก็มีนักอยู่นะครับ มัน ถ้าเฮาไปทำหื้อจิตตก เจ้าพุทธของเฮา ถ้าทำหื้อจิตตกแล้วก็ มันจะเกิดมัวหมอง จะเกิดจิตใจ๋ขุ่นมัว เฮาจงเกิดเป๋นกรณีศึกษาเนาะ ครับ ถ้าผู้หลักผู้ใหญ่เปิ้นก็คงจะเก็บเป๋นกรณีศึกษาละ คงจะมีหลักกฎเกณฑ์อะหยังเกิดขึ้นมาใหม่ๆ เนาะ ครับ ใช่ครับ ต้านคุณเจ้า อาจจะมีมาตรก๋านหรือสิ่งตี้ป้องกั๋นหื้อมันแน่นหนาแหมหน่อยนะครับ ต้านเจ้าครับ เจ้า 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 ครับ ครับ ขอกราบแทบไต้ไหว้สาในเมตตาธรรมต้านเจ้า ด้วยความเคารพสูงยิ่งครับ ต้านพระเจ้า ต้านพระคุณเจ้านะครับ ก็เป๋นพระสงฆ์ตี้เป๋นพระสุปฏิปันโน อุชุปฏิปันโนนะครับ ต้านญาติธรรมทุกท่าน พระเจ้าพระสงฆ์ของเฮา ต๋นตี้ประพฤติปฏิบัติดี ปฏิบัติชอบ ปฏิบัติตรง ปฏิบัติเพื่อความพ้นทุกข์ มีนักมีหลายอยู่เน่อ บัดถ้าเฮาไปเปรียบเทียบกั๋น มันบ่ใจ้ครับ น้ำเก็มมันมีแค่แก้วเดียว แต่น้ำตี้ดีมันมีเป๋น เปิ้นฮ้องว่า เปิ้นนั้น ไหว้สาเจ้า เปิ้นฮ้องว่าอำนาจน่ะ มันนำมาทุกสิ่งทุกอย่างน่ะ ทั้งสุข ทั้งตุ๊กข์ ทั้งดีและบ่ดีติดต๋ามมา เปิ้นนั้น มันใจ้ครับ ต้านพระคุณเจ้า เหมือนต้านเจ้าว่าเนี่ย อันโลกธรรมตี้มันเป๋นฝ่ายอิทธารมณ์ อนิถารมณ์นะ ถ้าเฮาบ่พิจารณามันดีๆ มันก็มีทั้งคุณทั้งโต้ษ บ่ใจ้ว่าฝ่ายพึงปรารถนาจะมีคุณอย่างเดียวนะ ทรัพย์สมบัติก็เช่นเดียวกั๋น ต้านเจ้า มันมีโต้ษอยู่ในตั๋วมันนะ ต้านพระคุณเจ้า มัน เฮาเป๋นตุ๊กข์ก็ย้อนมัน เฮาสบายก็ย้อนมัน มันก็เป๋นเช่นนั้นนะต้านเจ้า ถ้าว่าป้อหนานเป๋นตุ๊เจ้าอยู่อี้เนาะ ไหว้สาเจ้า ป้อหนานเป๋นคนดูหมอ ดูหมอ ดูแม่น แล้วป้อหนานเป๋นป้อใจ๋แท้ บ่มีอันอื่นมาแอบแฝง แล้วทีนี้เนี่ย เมื่อจื้อเสียงของเฮาโด่งดัง เขาก็บอกว่า ตุ๊เจ้าวัดยังเนิ้งอะบ่า ผ่อเมื่อผ่อดูผ่อนี้แม่นขนาด เหมือนต๋าหันขนาดเลยอี้น่ะ ไหว้สาเจ้า ป้อหนาน แล้วทีนี้ดังเข้าดังเข้า เอาแล้ว เริ่มมีพญามารเข้ามาตี๋สนิทแล้ว หลวงพ่อ สวัสดีค่ะ เนี่ย เนาะ ป้อหนาน ครับ มัน ก็ต๋อนแรกๆ มาถวายเพลก่อนดูเนาะ เริ่มตี๋สนิทเข้ามา หลวงพ่อต้องการอะไร หนูขอปรารถนาเป๋นโยมอุปถัมภ์นะ เนี่ย เปิ้นถึงบอกว่ามันเป๋นข้าศึกกับพรหมจรรย์ของผู้ประพฤติธรรม แต่เปิ้นก็ว่านะ ผู้หญิงนะ เสียงสตรีนะครับ ทำลายถึงผู้มีความตบะอันสูง ผู้มีความเพียรอันสูงนะต้านเจ้า บ่ใจ้ ป้อหนาน ไหว้สาเจ้า ถ้าเฮามองดูเป๋นธรรมชาติน่ะ อำนาจแห่งเสียงเนี่ย มันมีต่อเพศตรงข้าม อำนาจแห่งเสียงเนี่ย แห่งเสียงเนี่ย ใช่ เจ้า ก็ผมก็ตอบเหมือนต้านเจ้านะ มันเป๋นธรรมชาติ มันธรรมชาติเปิ้นสร้างมาครับ ต้านพระคุณเจ้า เสียงแม่ญิงนะ ต้านพระคุณเจ้า ถ้าเสียงมัน เสียงอ่อน เสียงนุ่ม เสียงหวาน ป้อจายก็ว่าไพเราะเสนาะหู ถ้าป้อจายอู้ม่วนอู้หวาน แม่ญิงก็ว่าไพเราะเสนาะหู บ่ใจ้ว่าป้อจายบ่ดี แม่ญิงบ่ดี แต่มันบางอย่างมันเป๋นข้อห้าม มันเป๋นข้อหลีกเว้นนะครับ กฎเกณฑ์ของสังคม ใช่ครับต้านเจ้า บ่ใจ้ว่าแม่ญิงบ่ดี เป๋นข้าศึกพรหมจรรย์ บ่ใจ้ ถ้าอย่างวันศีลเนี่ย เฮาประพฤติศีล อุโบสถศีล หรือว่า คนตี้ดีก็มี จิตใจ๋ตี้ ใช่ครับ บ่มีจ้องตี้จะทำลายทางด้านกฎธรรมเนียมและประเพณีของสังคมอี้นะ ไหว้สาเจ้า อย่างกับภาคเหนือของเฮาอี้เนาะ ไหว้สาครับ ภาคเหนือของเฮานี่ มันจะมีก็มีน้อย แทบจะ มีเป็นน้อยครับ เพราะ และต้าน เพราะว่ากฎธรรมเนียมบ้านเฮานี่ เปิ้นเฮาว่าจาวบ้าน มึงเป๋นแม่ย่าแม่ญิง มึงไปหยัง หลังตะวันตกดินก็วัดก็วา เอาละ มันก็สะดุ้งหนูปะนั้น แม้กระทั่งกิเลสตัณหาของเฮาก็ต๋าม เฮาลองหลับต๋านะ วันนี้เนี่ยเมียด่า เพราะว่า แล้วเฮาสั่งว่า มันเป๋นธรรมชาติ มันบ่ได้ด่า มันบ่หลับ อดเอา อดเอา แล้วมันก็ผ่านไป ใช่ครับ แล้วมันก็ผ่านไปเนาะ เป๋นสิ่งตี้ ครับ เป๋นเช่นนั้นครับ ถ้าเฮาบ่ตอบโต้หยัง คือมันเย็นแล้วต้านพระคุณเจ้า ถ้ามันเย็นแล้วมันก็บ่สามารถตี้จะต่อเหตุก๋ารณ์นั้นได้ เพราะไฟมันเย็นแล้วต้านพระคุณเจ้า ถ้าเฮาหลีกหนีไปหยังได้ยิน เฮ้ย นะครับ เดี๋ยว เดี๋ยว เดี๋ยวก่อนนะ เดี๋ยว เดี๋ยว ครับ ไหว้สาเจ้า เจ้า